ఇది మీరెవరు ప్రయత్నించకండి. ఇది ఎందుకంటే నిపుణుల పర్యవేక్షణలో జరగట్లేదు, నిప్పుల పర్యవేక్షణలో జరుగుతుంది. అందరికీ నమస్తే. మీ కడపల్లో ఎందుకు ఏమన్నా కొండల్లో కూర్చొని ఆకులో నీళ్ళు చల్లుతున్నాం, నెత్తి నీళ్ళు చల్లుకున్నాం, ఏమైనా క్షుద్ర పూజలు ఏమైనా ప్లాన్ చేస్తున్నావా ఏంది? ఊరుకోను అట్టేం లేదు కానీ మేము ఏదో 4 చేపలు తెచ్చుకొని ఊరు బయట కాల్చుకొని తిందామని వచ్చినాం గానీ. ఓహో అదే కదా, మీ కడప యూట్యూబ్ ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకుండా నీ వీడియోలు చూస్తున్నాం, అందుకోసం ఏమైనా మా మీద క్షుద్ర పూజలు ఏమైనా ప్లాన్ చేసినామేమో అనుకుంటేలే. అవును, ఇదేదో మంచి ఐడియా ఇచ్చినవే. మన కడప యూట్యూబ్ ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకుండా మన వీడియోలు చూస్తా అంటే వాళ్ళ మీద క్షుద్ర పూజలు ప్లాన్ చేస్తాం. ఒక నాయన నువ్వు అంత పని చేయగ్రోయితో నేను ఇప్పుడే సబ్స్క్రైబ్ చేసుకుంటున్నా. మీరు కూడా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఇది చేయనే చేస్తాడు. ఊరుకోను, నేనేదో ఊరికే అన్నాను కానీ నువ్వు చెప్పే ఉన్న సబ్స్క్రైబర్లు కూడా వెయిట్ గా ఉన్నారు. సరే సరేలే, నువ్వు నెక్స్ట్ వీడియోలో మాట్లాడుకుందాం కానీ మా షాప్ అయితే కాల్చుకోవాలి, మళ్ళీ మాడిపేటగా ఉంది.